tới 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 what đã mà skill ô lốt tròn bro nhảy ô lốt tròn cho bro ủng ngọn bạn ai có pin vậy ôi và nãy cái chiếc ca ho chỉ lơ đồng bốn ba không à mới thẹn nhỉ à những cái ho mày à mới thẹn nhỉ ho hơn tiệm ó cái chơi spare là bay bốc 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 phao bro bốc phao là bây giờ vừa ho lắm trời mày ô mà nó tròn mà ô ngọn lại bro bro chưa được lại tròn kho phải chạy cái đây mới chưa được lại sam chơi ô tròn lên nhảy ô bro chưa mới ó alo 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 โอ้เด้ชิบานี่ไรอะย่าระเบิดก่อนมาโปรโอ้โหจะมาสกิลเลื่อนลื่นลื่นลื่นอะไรเลื่อนอีกยังไม่รอดนะจ้องเลื่อนชิบยังกระดานไหนอะไรโปรได้ดอกดอกกระดานมาโปรโปรดอกกระดานมาบังมันยมบ่อะไรไม่รอดนะจ้องเลื่อนชิบกระดานฮะกระดานยังไงเตี้ยอ๋อละแล้วโปรได้เฉียดนั่งไงยมยมจิ่งลื่นจิ่งอะไรเลยเฉียดไรจ้ะโอ้ไม่มาสกิลเบี้ยฮอตฮอตระบายโปรโอ้อันนี้สกิลบังสกิลบังย่าเดมแซมแซมแซมโปรจะมายมดอกกระดานยังมาบังมือโปรไรอ่ะคนชนะอะไรเราก็ได้ดับสตาร์มาในประเดอประเดอร์มาลุยจะเลยสตาร์เนี่ยจำเลยจำเลยอะไรอะไรจำเลยยิ่งดอกกระดานมองยิ่งดอกกระดานดอกกระดานนะกระดานนะก็จึงดอกดอกสากระดานดอกน้องกระดานกระดานนี่กระดาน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 นี่โอเคกระดานกระดานกระดานต่ออะไรอะไรอะไรเต้นหนูเต้นหนูสไลด์เหรอเอออะไรสไลด์เนี่ยชอบไปเลือกน้องเต้ยมั้งมอหมวยปีใบชอบไปเลือกตั้งตั้งเอ้ยถอยกระดานอัดสมาร์ทขึ้นมั้งถอยสมาร์ทขึ้นมั้งสมาร์ทเต้นหนีหมวยปีมวยปีใบอ่ะคิดใบให้อัดจังเจ๋งเลยน้องนี่เลยมวยมวยปีใบใบยังเจ๋งมันปลายเราหดไม่ใช่แน่ไก่ชอบไก่ชอบเลื่อนอ๋อจะชอบเลื่อนเชียงเราจะชอบเลื่อนเชียงไงอ๋อไปเลื่อนอ๋อไปใบแค่นี้ชีชอบไปใบไปใบไม่ชีชอบไปชอบเลื่อนเชียงชอบเลื่อนเชียงแค่นี้ชอบด้วยมีสเต็มนะเราสเต็มนะโดยแค่นี้สปาร์กก็มีสเต็มนะนะสเต็มนะใดเวทไรจะมือยังมือวิ่งอึ๊กใส่กระคำโปรสกิลสกิลบอสไก่ชอบบุกบุกแคมใช่ชอบใช่แถวประมวยหวานเต้ดีเฟนส์เวิร์กสปีดจัดซับอัตทักมาร้อยดีเฟนส์เวิร์กสปีดมาร้อยอันนี้เหรอทักแก้มมาร้อยชมยังมือพาซิวสันพาซิวเวียดีคริสอินแฮงเกอร์อิสเลสไลท์ดับประมาณร้อยดีคริสอินแฮงเกอร์อิสเลสชมแก้มใส่เคลียร์เลยชมไม่ได้ทันจังแมนเซนสปีดอิมทีสล็อตเนี่ยมูNo skill available to swap. Oh, sát mùi mùi anh upgrade với mình time skill với tiết đó bro. Nâng ấy. Chui. Nè, mình time slot skill với tiết. Ồ, vậy đó ghéo nó với mình ở cái lãnh dùng khăn khăn trang tiết. Đọc xe star hôm nay với mình strong mà mình strong. Oh, chẳng chạy được bài xa mẹp dương chi lươn đấy chẳng à. Đã chứ mùi với chạy này. Chạy đã chứ mùi lúc. Chọc, ủ bởi đôi chứ mùi lúc. Phải, đôi chứ mùi lại nát chứ trong play vào đây. À, nó chô bây giờ lúc. Hả? Cái lại cho cái lại party hay thôi này party edit đã lock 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 cái này có đã cho một đứa nhóm bro ăn lock ấy chậm ô bị đòn đã xót thông quá nhỉ ăn lock ăn lock ăn lock nhóm lên kéo ai để miếng sắt ai để miếng cái cho đó cái sai thông nào đó đừng là lock rồi vừa rồi đó là lock chơi với lock ô à lock lươn à lock chinh lươn chinh cái này ừ bro bị khay price miếng là lock năng ngọt miếng đó xa xa muối chân trung nhóm mày trong trong nhóm rút xong xã mà trời ơi ý ư quá chả lấy xã mà xanh mới chảy gì xã mà trong tranh trong trong nhóm tranh mà trong loại mơ của đang ở dưới đây kê lắng côn nít hai kênh trong mà đón điện mà đón điện nó lăng lăng không lăng không mà tròn trong cái điện rồi mà lấy xã bro lấy xã một trên bộ lông cà đó hả mối bí bầy bầy ờ tôi bro anh tí này ở đây sky là bốn lươn chiếc này sky còn mơ vi tu chơi bia những cái trạng bro anh cái trạng mới dương chiếc nhung ở đây còn mơ đăng là sky lươn chiếc này sky bro anh khăm đi đây bị đánh ngóc bên nhân ngó cái này lời chơi gì lỗ lấy chứ trời bro anh trong nhóm bây giờ hiện dương chiếc bần tích bần tuốt bần trái vi mê ở đồng tham vi lôi chiếc nhung lọt vi sát đạch vi mê anh mê à mến sky chọn thầm đa nè kim mê bro kim mê tôi chỉ ít chẳng sky vi sửa gì bạn này này chạy bạn này này sky bright chạy bạn post fire đi nhau mất này skill này bạn có ạ này bạn có ạ này miếng skill aurora đi nhau mất trời xì mòn đi cặp mòn mùi à đấy nhau cho vì lời sạt nhau thân ui chả lòng bạn như này à cho bánh tông cho bánh tông cây lằng côn đi hai cây tùng ở đây cây lằng phụ nữa hai cây tùng à lấy nhau thảo mình khỏi cái này đi ói tao bro để chấp sắt thôi ó bro ngày nay chơi ở đào mơ miền sát ấy chứ đào mơ cái lại nam mua chuẩn muốn ở trong nhà than trẻ
หอกลายเธอแจ๊ดทำไมยัยโปรหอกลายอันจะเลี้ยให้ที่สิบเพียวสะอาดนะพวกยงช่องนึกหลายทำไมมองเดือดซ่ากลายนี่ดิวิมินพนมมันไอ้ชัดๆยังมีร้านนะช่องหอกลายมันสลังให้ยังเบียร์ยังไงขอยังซองแจ๊ดยังทมยังไงนะมาหลายเตอร์มาใต้มือมินมินถือเบียร์เลยเตี๋ยดอีพลายชกยังมือพอยังหลายนี่สั่นสตั๊กสลักบานปีเนี่ยบานปีเนี่ยมือยังดาวผมบอกคิวๆน้องบานบุ้นยังอัพอากลายแคปเจอร์พาวเวอร์ยังดำไปเอาเบียร์ชับสัตว์มันงี้สู้ยังมันตัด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 ยังแค่ท่าช่องยกไปเลยมาเลยฟาสต์ดาวเวลยังตื้อกลายขังกราวนี่โอ้แล้วตื้อขังกราวนี่เมื่อสมัยสมัยเดิมเพคลาสสั่งไปห้องมันบนกราวนี่ฮะยังเมย์สันช็อตมีนี่ต้องบอกมีนมาดมนี่ได้ช็อตมีนโปรมาดมนั่งมีมีนจังเตอร์จังเตอร์ขนาดไม่ไม่ไปมาชี้เตอร์มาเทลพอเตอร์เตอร์อ่ะกลายกลายชิดมาโกทาวเวอร์มาแต่นั่นเตอร์อ่ะกลายชิดเมย์สกีไวน์มันซ้อมไหมเนี่ยอ๋อได้เมย์ไวน์ซ้อมมันได้จีมีนไงมันเตอร์มันแต่นั่งช็อตบ้างหนองอ๋อในขังของมีนในขังของมีนชุบมันขังกล้ามมันขังเลือดขังเตอร์น่ากลายสปีดน่ากลายอยากกลายกำจะด่าเนี่ยยังมาด่าเลยมีนอ่ะมีนอ่ะสกุลชุกดมเลยไอ้คนชุกไอ้ดึกดมไรยังอุซีฮับมาซะโปรถ้าพัดเกมนี้ยังเถื่อซีอย่างฮับอ่ะเราบอกไอ้เดี๋ยวยังมันต้องดิ้นกับน็อตนี่เดี๋ยวฮับนี่มันกล้ามโปรเออเคยมวยเคยมวยเคยมวยเหลือเหลือก็มาอะไรปราดเลยยังซีฮับมาซะเฮ้ยเปล่าสินี่ยังฮับมวยเดี๋ยวจอมไกลนี่ชนะสมอตโปรอุ้ยลอยไหมอิตเซอร์โอ้ยเฮ้ยยังเคยซัดสักแค่หนึ่งเหลือตักไฮน้องมอตตักไม่ชอบผมดังไงผมดังไงปราดซีซีฮับไหมปราดมือดมอตตักมันเคยอู้ยังบานไรดันชมไรดันนารอจอนี่สิเก๋พิกแค่สวยชูนอลมาจังด่าเวียนะบรูบรูช่วยบ้านยมบรูช่วยบ้านยมโอ้โอ้การเลยเธอชิชกายได้มันได้ชิชกายได้เฮ้ยไม่จบบุ๊ดโอ้แม่ไอ้จังหวบชิบแปลกได้บรูชื่อน่ะได้ไปได้ไปนี่ได้บรูเวียนี่นั่นหนึ่งอีจ่องมันจ่องมันอะไรวิจิตรเวียววิชิวิยังมันยิงช่องโลได้นังเออโลยโลยช่องอ้อยช่องอ้อยช่องกบกบใช่กบอดอลโอ้บ้านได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 ้กบเอาใบตองโยมงยมบ้านนัดบ้านนัดโอ้ข้ามไปบ้านนั้นใบตองบรูยิ่งกบใบตองกบใบตองโอเคไรจับไม่ได้อะไรจับไม่ได้อะต่อช่างยิ่งถ้าไรเมียใบตองอะไรเมียใบตองอะเมียนมุ้ยงอปมุ้ยจัดเออวิ่งจ้องมาเตี้ยก็ไปจ้องมาหยัดทะเลอือไปเคยยังเคยสัตว์เนี่ยร้อยมันเลยสมัยมันเลยตักมันเลยตักอ่ะโน่จะจับจำร้อยจับไอ้ยงกับอันจับมอสตักโชว์หนึ่งพอบ่มันยิ่งโยมอ่ะเออเถอะไอ้ตอนยิ่งจับไอ้กับอันนี่แต่ก่อนห้าหรือหรือยิ่งจ้องจับสัตว์เลยตักนี่มวยโปรน่าน่ะจานี่อันนี้สิแค่หายตักช่วยเราสัตว์สิเอ๊ะสายได้นี่นี่นี่เลิกโก้กับมินมวยนี่เนี่ยฉกนี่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 สัตว์สโลว์เลยงบปรุนไรนั้นปรุนไตรเดินยังรอไปเบื่อจับไอ้ไอ้จานนึงมุสันจานนึงมุสันปรุนไตรเดินยังบังชนจ้าวดิมไอ้คนใบบรอ่ะอัดจอมดอนดอนอัดจอมเฮ้ยอยากใครไปบ้านบรอ๋อบ้านไหนบ้านไหนบ้านจังจังดังทัศน์ดังวิวอ๋อบ้านไหนบ้านไหนต่อไอ้ยากับน้ำอู้ยยิ้มเองบรอจะเจาะจะเจาะยังชี้เลื่อนอะไรยงอัดดังไงเนี่ยอะไรไปที่เลื่อนให้เพลย์ตัวตัวยังสู้ยังยิงสู้รกสู้รกบอกกระดานมันเจอสไนจูบหลอดด้วยเนี่ยแต่ดามเชอร์ดามไม่จมกายพวกนั่นไงอันนี้สู้มั้งจอดชมยมพบนมปังซะนะบ้านนมปังมาไปไหนลูกปีกน้องนี่เหมือนยังไงเลยน้องฮับไปครับเออสัตว์นี่ชมยมเมอร์ซันไปไหนอู้สัตว์นี่ลอยอ๋อหนูแกหันเมอร์กัดอ๋อชมนี่ทิพตักไงจ้าสัตว์มันจับมาไหนอ๋อนี่วอเทอร์โอ้โปรประเภทสัตว์วอเทอร์โปรอันนี้ใช้สไลด์จักรใช้ผมชูหนวดบานได้ได้เซเลอร์ไรฉีดชีคัดมันได้ดังแคนไรบอเลยเขาเอาได้พันเนอร์สกิลหรือจะเอาได้ซัมมอนไลเดอร์เอ้ยเพจสัตว์นี้เธอไลเดอร์บ้างเลย use oh and use instead of glider allow you to move quickly along โปรสัตว์นี้ยอดเธอไลเดอร์บ้างเพจไปสัตว์อะไรกินสัตว์อะไรกินสัตว์มันย่อจนนู่นกลายเดอร์บ้านใต้กระดาษนะต่อยังมีนิชิเฮ่แม่เนี่ยแม่เนี่ยปะให้ปะให้จะอันกบกบวิจัยปีอะไรนี่เยอะไงอันมีไอ้ครั้งให้ปลดได้จีมีนไอ้ยังมาดังได้จำใจแจ๊สนะจังนั่ง
họ đăng này cái thang sắt nó chỉ nuôi cái lái đỡ bán bro biệp thang dừng lâu tới dừng tàu dừng căn viết thơ và đập khó bán này nâng này căn viết thơ đập khó lột bị tì cúp hả nâng này trời chụp ong quả chụp quả đầm đấy câu đầm đấy vía vía nín vía chơi hai trận trong lấy đầm bón ná này đó chơi hai tới đó hả lấy bro lấy trăm mũi đai mến trăm mũi đai trăm mũi ca sắt chi họ họ mơ mũi sắt mơ mà nè bá na vía ủa anh ấy mèn không chờ lòng à sắt mới nhé à sắt mũi này lười tức khởi mũi khởi mũi chơi cao mày sắt phun ta lấy pro mày đó pro dân là lấy hiện hiện em như muốn này trai đần hiện ban vì hiện hiện em như muốn đó bỏ ngay lấy được bốn mấy mai họ bốc ngon trời anh ấy chưa được phanh đây trong nhóm có bảo bảy tròn thêm ai rồi chơi hết như miên mà không à lá lá tư tư đi với nhỉ tư khăn nó với nhỉ tư lại khăn cả spin với nhỉ ừ pro rồi nè tư tư lại spin lời spin đi tư khăn nó với nhỉ lòng miên sẵn đang nồng chưa bờ lớp nó phải miên thì vậy tư chỉ chọn đi lõ pro đang ở phía hột hiên lươn lươn chưng cái nan những lõ tay vậy tới sẵn ít trầm thêm mà sao mình nãy giờ đừng trầm chậm sao mình nãy trầm chấm máu tức khứ nhưng lấy lại là sát cái à qua thực sự một một xây dựng luôn khởi nguyên đấy trẻ ban gió sao mình trang nhưng mà anh đi mà đo là cả lại khang một đông cả lại những red còn nông lực sao sao mà ngại sao mới nhỉ nắng ấy sao mình à sát cái nè để hiểu bạn ngọ mùi gì nắng ấy nắng ấy vật tia vào nắng với cát nó vinh địa đấy trời này nếu mình sát hoa vậy chi ô bro mà nữ qua mà nữ nấy như ai chọc với ban đã nhưng khi cái chọc đang đứng chắp cho thầy vừa hot vào đây sân đây chắc bánh vía mà họ sắt khó khai bởi sân không bởi như vậy nhông lợi mà trang nhưng mà y bro dạy tới em bro hey. Ryzen đi tower này hay hay cho nhận thật chạy à à mê không có sát nó không tower đó nhưng mà toàn vãi nhưng mà tôi chỉ dừng vãi của những chắp vẹt màn này bro để xa nhưng khơi như thở ca crop mù po lướng crop chắp po lướng cá bò bò liên nó ngay bò dưng là bè trong đó dưng vay vía có ớt vào đây thành bạn vay điện vía mê chư bị lại này lại này nữa lại này lại nhưng mau này hả đấy mơ lời mấy đừng khơi miên rồi ừ nhưng khơi phum môi nó kháng nọ thằng non rồi thì mơ phum nắng ra đấy mà đấy là em tròn tới mà tới tròn ừ mày má ừ rồi mày má vay mê là ma hay được rồi mày được cái này sẵn đấy cái này sẵn ho mới sẵn đấy cái lo ho vay mê nó sẽ luôn rồi sắt à nó lút ra tờ này thế à lớp bảy sắt nó miếng stem mà nè ho ho ai thế ừ rồi anh đang muối mình ở đây đấy máu máu rồi này em khinh cái áo miếng phô mà cái lại sắt chút vậy nè sắt đã đam lường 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 cái chỗ đồng bọn một tiết sắt bộ sắt nhập tiền à đây bộ sắt Pikachu ấy Pikachu Pikachu bộ quả sắt đấy ở là biệt tha ước nghiêm sật, ước bộp sật, bẹp sật sạc mơ rất nhiều thời kì cho những thang sắt nắng à, bây dương miên mà sân phép con mùi electric á viêu với cháy, với cháy chui, với chô phương á bro con nắng nè bro nè, bro mà phùm, ước bro lại những bác phát ra vé là bro nè, mơ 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 ok chứ trời miên phùm, small nhưng khơi phùm, nhưng mơ bị lớn đúng không à chụp những bác con sân ước hát ban thì ô ban ê ăn ước bro, cái thế nhưng khi cái chắp mà chân cái chắp vô trong không khôn pê thở lúa chắp về pê ní đại về châu bên những á bên là nắng cái thở ca và giờ thở ca nó bung thông những nằng còn vãi việc của anh việc của anh việc ban giờ kì chụp cho phải lỡ sát sân còn ao để dương ban việc với trọ mình chồng ní miên sát đấy đi cứ mình đấy thằng mình đấy ấy bro lấy chơi việc ấy cũng khám nhé anh nó nghe mình chân nó bro anh nó nghe mình chân rồi mình chân cái thằng mình đấy mình chân rồi này trong lụa trong lụa sẽ kết nữa đấy ừ cho trong lụa lụa sát nhưng không cái lụa sát cái lụa mình trong lụa rải đai trời rải lụa rải đai trời trời lụa rải đai ôi nhưng chắp với môi mà lụa sẽ kết ó ở đây bro quan nó nhưng không cái vay bia là sao chim tết chứ bằng cái chắp bia đây mà chắp biết đâu nhưng mà toàn chắp cáo thì mà đỡ ừ nè nhưng lụa vật thái khôi ban này ban mà thấy khôi ngọp lụa đấy lang là bộ trang lấy sao này ghém cái trong lá được ná các bạn này lôi thằng chân quá ô ghém trong chỗ ít các bạn vậy rồi nhầm chỗ thằng ước lại như mình chân mới đi đấy ra một chân ư một chân mày ước rồi một chân đấy một chân bẹp con mấy kì vậy à bài thì đái này ô bro ô bro anh ấy lúa xe bro này bị lúa xe cái này
ลูกโคดิดไทยบรอไทยยูพ่อกันเลยจอบเตี้ยมาไหนมาไหนมาไหนบรอโอเคอาเป้นี่อาเป้นี่ลุลุบรออาเป้นลุแซดบรอเนี่ยไปยังเมื่อเนี่ยกลายยงไหมวิลุวิลุเนี่ยบรอวิลุวิลุชิมใต้ชิมชิมไหมใต้สัตว์เนี่ยมีสัตว์ทำไมอย่าลำปูมให้นังสัตว์ใส่เนี่ยช่วยอุ้ยเซนจิบานเนี่ยเซนจิบานเนี่ยเซนเตะบรอเซนเตะให้นังโกอู้มีนโกเด็ดชมอันนั้นย้อนสกิดเต็มให้โกลอ๋อย้อนโกลได้โกลย้อนมีนหนองอ๋อโกลย้อนมีนปอนเชียงบรอแกโกลปอนเชียงชิมไปลุ่ยได้มีนเหล่าเชียงอู้ปอลปอนรายจะมึงซัมปอลปอนเต็งเนี่ยอะไรอ๋อบรอโอเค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 อามวยนี่ไอ้แต่ยงทานลุ่ยสัตว์ยังลุ่ยสัตว์แต่ยังมีนชั้นยังลุ่ยมวยเวียร์ต้องรายช่วยหลายแซ่ละเคยไงยังต้องไกลเวียร์วิ่งเต็งอย่างสัตว์ได้ยังหรอวิ่งเต็งอย่างสัตว์ได้บางยังจังบานโกลชั้นเนี่ยรายแทมสัตว์ไอ้ชั้นลุ่ยเวียร์แล้วยงสัตว์ลุ่ยชิมมวยสั้นแชมป์แชมป์มวยร้อยห้าบ้างร้อยห้าสองโกลชิมบ้างลุ่ยมวยสามเลยลุ่ยไหมลุ่ยมวยแต่มาชิมยังชั้นเนี่ยชิมไปหนึ่งช่วยนั่งกินลุ่ยช่วยไหมบุญปรามชิมอ๋อสลัดสลัดสลัดโอเคสลัดมวยอะไรลุ่ยมวยซะนะโอเคบ้างร้อยห้าสักแกะถึงจังอะไรลอยยังมีปอนไปเลยโอ้ผมลุกเนี่ยอะไรแจ่บ่เสียจริงจังมันลอยชนะปรบให้จิตจับอัศนะทมทมจิตจับอะไรปล่อยจิตจับอัศนะทมทมมันลุกมันไถ่ไรไรเหมือนสัตว์นี่ฮะยังเหมือนสัตว์หล่อพันยังเหมือนวิ่งเอาอย่างมันบ้านประมาณคอยนี่นี่มันปรามลอยคอยอะไรปล่อยจิตเหมือนจิ้มจังเปิลก็บ้างปรามลอยเนี่ยโปรเมย์ยงไว้เหมือนเสมือนลูกบอลพรำรอยพรำรอยแกะพรำรอยโกลเออไอ้กระนั้นอุบรุลูกกระนั้นมันไถ่รุกกระนั้นมันพรำรอยโอ้กระนั้นมันพรำรอยบรอบรายจังมันลุยฉันได้จับกระนั้นได้จับกระนั้นจับกระนั้นกระนั้นพรำรอยเออสัตว์สลับใบรอยสัตว์ห้องใบรอยบรอสัตว์ต้องใบรอยโอ้สัตว์นี่มันใบรอยไถ่เบียบไว้สัตว์ต้องแบบแบบบังเลยเมย์อยู่อ๋อจังเมียกระนั้นนี่แต่ปล่อยสรุลอ๋อได้จำเทนเน่บริษัทนี้เทนเน่ได้จับกระนั้นได้จับกระนั้นตอนแล้วเออแล้วจะได้ไปใช่เงยดิเนี่ยปัดเอาไว้บ้าต่อปัดเอาไว้ได้เท่าไหร่สักเงยดิเตะเตะจะไปยิ้มเท้าเตะเตะพ้องเตะเตะอือเตะบ่อยตอนมันสัตว์ห้องจำเลยกระแล้วกระไรก็บ้านจำยังชูจำแทมแทมที่มาแล้วได้สั้นมาต่อยกไปยกไปเอ้ยไหนชวนเอาคนชนะดับเซมก็ได้มาปีปัญญาชีวีได้มั้ยโปรเด้อสักกับลือไพ่ไพ่ไพ่แล้วกับลือปลาปลาด้วยกับลือกระดาษกระบาลช่วยตองเชียงไงนะใจฝ่ายเอ้ยช่วยสามอะไรนี่กับกายตองไรมันยังตองลังเตะเนี่ยเลยลังเดือดหมดเนี่ยจะมาจำจะด่าใส่บล็อกมันด้วยใช้ตองเชียงจำจะด่ายันลอยจำจะด่ายันลอยใส่มันด้วยใช้ตองเชียงจ้องอย่าท่าเธอเตะจะมาเธอจำจะด่าได้ไหมเนี่ยใช้ตองทอเนี่ยแล้วยมยมเธอประดับฮอสันชบรอยจะเมื่อจะเมื่ออะไรเนี่ยอันล็อกซะเนี่ยพลิกเมื่อปลุกปรินเพราะว่าสัตว์ห้องนั่งนึกระเบลมันก็จับสัตว์ดังระเบลหรือระเบลมันเนี่ยเตี้ยดอระเบลเลยพร้อมระเบลดอกพรำอายุระเบลดอกพรำมุ้งนายชวนแมนระเบลดอกพรำมุ้งระมุ้งมานี่ชาวนี้ใส่กี่โอ้รอไอ้อาสัตว์ไอ้เดี๋ยวยมท่านยอดเฟย์จิกไลเดอร์บ้านเนาะเนี่ยเกทเถออันล็อกเว้ยเนี่ยอันล็อกน้ำใบปลาเว้ยเนี่ยมวยเมาส์นั่งระเบิดมันนั่งระเบิดมันนั่งระเบิดมันระเบิดปลาอัมเปิลนั่งโปรระเบิดตั้งในวิดีโบงอ่ะยังไอ้ยอดไปเถอจิกไลเดอร์บ้านอันล็อกเว้ยตื้อให้พายไอ้กระเวียชอบแบบเรายมกระยมอันล็อกอาสัตว์นิมูซันให้ยมกระเวียมาชอบบ้านนัดยมต้องมีต้นไหนเวียเขาหนึ่งต่อมาโยวิโชครูนอ๋อไรบ้านแทมเวียโปรโปรเซตดอสัตว์ห้องยมควายทั้งอ๋อสบายกันนัดอิงกอดไฟเบอร์ได้เสร็จระบบสโลโรดิไฟเบอร์เนี่ยเยอะเงอะว่ากระสรำได้มวยยังอยู่มือยังย้อนเธอกลายเดินมาให้จะกลายเดินห้องมันใช่ไหมห้องดังยังมาดังไหนหรือกับวิวห้องมันนึกเลยกับปูนยูจังนะเยอะเยอะโอเคโอเคหลายบานมวยหลายโปรไงนั่งยืนถ่ายเมย์นี่เหรอยืนถ่ายเมย์ลามาไงโปรถ่ายเมย์ลามาไงหนึ่งจำร้อยร้อยตื้อแต่กลุ่มต้นยมห้อยมาตอนมันกระหับสัตว์ห้องจะมาสัตว์นู้นนะสัตว์ยมจับไว้นี่นะเอาคนชนะเหมือนเดิมมาสามสิบเปอร์เซ็นต์หมดได้มาปีนิติกานิติกาคนชนะนิติกาอันนั้นสัตว์อันนั้นปล่อยควายกี่เดียด
ยมอะไรชมอับรับชีวิบรับชีพันสัตห้อยยังไงยมขมาด้วยเชือโอ้บรูเอาเดี๋ยวมีนมีนทั้งคลุนปลายมือเนี่ยปลายมือยมเน่กลายเดิร์ทไปเอ้ยไอ้สไลด์เกลือสเตอร์เล่ปะจ่อยมาเอ้ยลอยอะบรูลอยอะลอยอะปลายมือยมสไลด์เกลือบรูสไลด์เกลือมาเลยเกลือสไลด์เกลือจิ้งปุ่นโก้เนี่ยเหรอเน่โอ้โปรโปรบิเคยุ่มเตะฮะโปรยุ่มยุ่มเตะฮะกลายเดอร์นี่ฮอครอทแหละจริงฮอครอทแหละจริงกลายเดอร์ยังนี่เวทแหละมาเร่งยืดยืดจ่าเนี่ยนุ่มได้จังนะครับอะไรแอมอะไรยุ่มเตะสัมเมอร์จะมาจะเมื่อยุ่มย่อสั่นตกสั่นยุ่มจังด้านหน้ากลายเดอร์ต้องวิฮอรอเชียร์นุ่มแมนอ่ะมันยุ่มฮอยุ่มโลดดอลถมนู่นไงโลดยุ่มเตะดองเต็มเตะดองเต็มแอมสแลมแอมสแลมแอมสแลมสแลมสแลมลบย้อนเองดูสิเฮ้ยจมูกร้อยพี่ร้อยพี่โรมร้อยพี่ร้อยเนี่ยยมโลดกลายเดอร์ทำนัดแล้วมาทำนี่พี่โรแล้วมาทำเนี่ยบอกกลายเดอร์สั้นไหมนู่นดอสเปียนเหรอควางกันดอสเปียนเหรอใครยังนายชวนมาได้ละยมดักสัตดำไรสไลต์ตักอันนี้สัตนี่ฟาร์มนี่จะไปดึงดักสัตนี่ชวนคืนปีอุ้ยมันสัตว์นิ่มหอสัตว์มือนี่ไรจะมึงจะชิสัตว์เนี่ยก็ยังมือโอเคสัตว์หอยมันจะดักหนึ่งเตะหอยหอจะมึงเตะหอยเลยนะจะมึงจะมึงหอบันหอฮะจะสัตว์นะสัตว์นู้นปล่อยจัดการสบายนึงกระปั้นเนี่ยมีแน่ยมจัดการสบายยมถือยมดักวิชาวน้องจะเล่นสันแต่แล้วยมถอยกับสัตว์ลามาสันชมยมหอกัดสัตว์ลามาดับใบจะชิมบ่หรอชิมมีหนัดชิมมีหนัดอ๋ออาสัตได้มีลิเดอร์สีสัตทมทมโปรไม่ไหนกระดานไม่นอนกระดานโปรกระดานเราให้จิมีนเถอะปงยมปงจับอาสัตจับไม่มุ้ยเลยจ่อยไปจับไปไหนนะนี่ปงดาวบังสัตได้จูบอาจับมือหรอจับไปจังอ๋อกระดานอะไรเมนจิกได้กูพนมเร่ยมชีจะเจาะเลือดยังงงเดือดไรเดินโอ้ไรเดินดาตรีอันนี้ตรีช็อตไอโร่ปรุงบังจะไปกรอบเนี่ยนี่ปลาหยาดไรงจะชอดลื่นไปขนาดยังดัวอ๋อลิดเดอร์บันบิกระดานบิไอ้นั่งไงโปรลิดเดอร์บันบิกระดานบิไอ้นั่งไงนายชวนชงอะไรชูรุกอัดผมมาอย่างนี้เอาอือโปรชูรุกอัดใช้มาอย่างไรเนาะไม่ใช่นายทมอะไรอย่างเมื่ออะไรมาอะไรเยอะนั่งอัดมีนกับอะไรอะไรนี่ไรเนี่ยในครองตีเลียดได้เยอะนั่นเนี่ยขนาดอะไรอย่างเมื่อจับเบียบบอกเตอร์อ๋อเบียดแช่งไม่นะเบียดขนาดเบียดแช่งดังยิ่งจับไปสั่นเอ้ยไปชกสั่นมาเฮ้ยโปรชิรุกกอดทมอไงมึงไงกอดทมอโยลแมนโยลแมนโยลแมนเนี่ยนี่เนี่ยบกอันนี้เอาไปรายชิรุกบกแมนมาเจ๊รายจมูกยังจังปลาเบี้ยจังปลาเบี้ยอึ่งแคลร์บัตกูวะโอ้โปรชิรุกงัดใจกอดให้ได้โปรชิรุกงัดใจกอดยอร้ายได้ยังมันคนไหนกับบ้านนะไรบุกก็บุกยังมันคนไหนมันโยระเบิดอีโปรไรบุกทำไรจ้าโปรไรจะมือไปสัตว์ยังงอเป็นพุ่มโน่ด่าไอ้กูด่าตะกูไปร้อยไปร้อยโปรไปร้อยไปร้อยไปเมื่อไหร่นั่งสัตว์ยังงอขึ้นไปเมื่อมืองอสัตว์สลามยังอยู่ดอกสัตว์สลามใจสัตว์สลามใจสัตว์ละกันสัตว์สลามโจ้ยสลามงอมวยบัดงอสัตว์มวยบัดดาราก้อนโจ้ดาวิราก้อนดาวิราก้อนไรเธอไอ้ดมไรขังอ๋อดาวิหมอดาวิหมอตายไปจัดงบกบแทมเบี้ยยมใส่โปรไปเทมันไรชีบกไปเถอะไอ้ยังไงแม่นใส่ไรหมอหงอกเนี่ยจัดไรเนี่ยมาจัดไหนมาได้ไรบกได้ไรเมื่อดมไรไรบกเมื่อดมไรดมไรนั่งไรบกได้จำไปมองตามเบื่อนะอุกโก้โอ้บร้อยมันสั่นยังมันก็ด่าโยแล้วก้นจะงอไว้จะงอไว้ปืนยิงโดนยิงโดนกรอบมันยิงแทงไว้ยิงปันแทงไว้ปันนี่ยิงกระทำไปจะแทงบ้านอะไรงอบร้อยจะไปงอบร้อยบ้านอะบ้านอัดบ้านเลยจำเลยอัดบ้านเลยอัดบ้านเลย power แทงมีนึกเศร้าไงเจออัพกระดักไหลบร้อยสักเชิญจะไปบัดสักงอมาพุ่มสักงอมาพุ่มบร้อยสังอพุ่มเลิกนี่เถอะเลิกนี่เถอะโตวีเคใหญ่แมน
Mọi sạch nhông chân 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 chui vài mùi. À con đã có, con đã có. Đã biết đó con, ừ. Đã biết đó con. Bro anh ơi, vô lê bro anh. Ngọt mặt. Ngọt mặt chập. Thì bro anh chắc biết thiệt. Ờ chờ nhé, trót ngọt đấy. Anh đi mà ngọt ạ. Ngọt mặt. Chờ chờ về con chờ về. Ừ. Sắt ngọt riêng. Ơi, mà vô nhưng hot với khe anh mê nó, nhưng vậy mê nhưng hot với khe anh mê. Chà cái chà cái không chun sắt vô đê chứ khỉ thật. Đát ấy bro mạch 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 bro ấy mà chắp sắt ở nó đặt. Mà chắp sắt nó đặt nó trong cái lại repair nó trong cái lại chu ở lỗ nó trong nó mà chắp ấy. Chờ chọ dương mình chun sắt đai ngộp nó tới đặt đê đê đằng cray ấy. Hay sắt nó rút vô nhỉ. Ừ đê vô nhỉ. Ừ cái này cra pong ấy. Ừ rải mới chọ dương ạ. Rải mới chọ dương ạ chế mà. อันนี้กราโป้งไงเพนควินเนี่ยนานๆเนี่ยมันเป็นตรังไตนะไปลายเมื่อเนี่ยเวลาจูนนะเออมาอันนี้จูนตั้งชุดไปเด็ดชุดเลิกชุดไปเด็ดอู้ไม่ใช่สมัยชุดไปงอบเลยงอบหรืออ่ะยังได้งอบหรืออ่ะงอบหรืออ่ะงอบแบบปูงอบแบบปูดาวก็ฮอตแต่สัตว์สโลว์สโลว์ที่เวียดใส่ช่วยไว้เนี่ยสัตว์ปีเนี่ยใส่ช่วยไว้อะไรอะไรอะไรหรือวิธีอัลคลาฮันอันนั้นเดารู้เหรออันนั้นอัลคลาฮันรู้เหรองบด่าคลาฮันคลาฮันกำลังไปเดารู้ชั้นน้ำไรโจตักมั้งก็มาวินเลยเตอร์โอ้วิเคดดยมบาร์ได้วิเคดสัตว์ฮอโจวิเคดลืมเราลืมน่ะอย่าบอกเรายมฮอมาน่ะฮอจบเอาคนชั้นน้ำไพสตาร์พีเอเล็กเตอร์เอาคนชั้นเล็กไวบอสบองโอเคอะไรยังเมื่อยมฮอเนี่ยอ๋อมวยปีใบฮอโอ้ยบ้านนี่คือการฮอตคือเลือกดอมโป้งมาครั้งฮะไม่ทะเลจังอ๋อยังนั่งกินฮอตไหมไม่ทะเลจังฮอตคนเดียวอ๋อคือจะสเปซทำไมบุกเผาหรือบุกเผาหรือแบบวิ่งฮอตหลังสเปซถูไรอ๋อสเปซไรคอนโทรลจ่อได้บรูโอ้น่าอยู่ได้จังเลยบุสกิลไปชมโอ้บังสกิลบังช่วยจังนี่อู้ทะเลบัตออสเตรเลียนะโอ้ยมโยเลยบรูไปอุ่นตอนตายวินเดอร์ฮอบานจังวินเดอร์ฮอบานจังเดินกระทะไปออสเตรเลียนะไปแทร็กมาวินสันหน่อยจมูกอู้สกิลโอ้โปรสกิลวิ่งสกิลวิ่งไปยังจุดไม้ช่วยนึกวิ่งมันช็อตจู่ค่อยวิ่งดูชาร์ปอะชาร์ปตรงมุกอะชาร์ปอืมชาร์ปตรงมุกอ๋อเมื่อดูชาร์ปดูจับถึงไหนก็เราออสเตรเลียนะได้เลยจอกร้องสันจอกร้องจอกร้องสันแม่เนี่ยวิ่งดูชาร์ปดักตรงมุกอะดูวิ่งดักตรงมุกอะอ๋อโอเคไอ้ฮะลังเลือให้อีสกิลอีวิ่งด้วยจีบันยังจังบันเฉยนี่มันปีพอนเยอะบุกบันมาทาร์เก็ตต้นน้ำทาร์เก็ตสัตว์นี่บื้อกระดามกมวยบื้อกระดามกปีบื้อกระดามกมัดเฉยมัดเต็มมันนะหนึ่งอันนี้บันยงวิ่งจอมนี่เฉลยจอมพอสันนี่บันยงวิ่งออสเตรเลียมันนะแทรมอดายสันอะไรจีบ้านเราเขาได้ก่อนท่าสัตว์นั่งเอาไปออสเตรเลียมันนะวิทละตะกร้องไว้เนี่ยปนดอมเมียร้องท่าฮอชลองดมบอลบ้านใต้เมียร้องท่าหิงนี่โปรยหิงยืดหิงยืดฮอชยืดอื้อวิเคจับสัตว์ฮอบ้านหมดยิ้มจับบ้านนี่ในตับดับชีอ๋อดับชีไรเมอร์นั่นเองหลังปีก็บ้านแหละไปจอยยิงไรปล่อยเอาไปเคยอู้ยิ้มฮอตืออู้โปรวิเคยิ้มฮอตลังเลือกปูพนมมือสับมือฮอตเลยโน่เลยกูโน่วันนั้นเด็กก็ไม่ได้ยังเคยมีกระไรมุ้ยการชลองอู้เนี่ยยังเคยมีดามเชอร์อึมจองไอ้บร้อยมาตามยังมันเนี่ยเคยมีกระไรมุ้ยเมียนโดนดามเชอร์ตู้มุ้ยใช่ดามเชอร์มีเพลิงเด็ดจมื้อเวทมอสคำทำไปแทะเวียมแทะคลั่งจ้ะอะไรเด็กปัดไหลนี่ยังอ๋อไหลนี่จะปัดยังชีมาบ้านแล้วเนี่ยยังชีสัตมาบ้านเด้ออึมมีโป่งทอมมุ้ยโป่งอ๋อไม่ใช่ไม่เป็นโป่งแม่นี่ยังเคยมีนดามเชอร์ต้องมีนพลายใบเปล่าใบให้พลายไว้ด้วยอุลอยมันชกยังใบหนึ่งมันสั่นปกขึ้นมาชกอีกชูจอนี้ยังจ้องจ้องเธอไหมโอเคโจบันนี่ไรเมื่อดามเชอร์ต้องลอยอ่ะนี่มีนพลายไว้ด้วยบ้าหรอจ้องมันนี่สักกี่สกิลฟรุตสโตนบันทบูนิมูเตียบาร์ได้จังยังอัพโอ้บรอยิ้มอัพอ่ะกลายคับเชอร์พาวเวอร์ยังบ้านมาหรอแหวะเลยเนี่ยพลายกันเนี่ยไปสามเอ็มมีมาพลายโอ้ปีพลายไอ้อะตะโบนนึกดูจีนยงแต่ลูดไม่มันมวยได้จัง
ta sầm nã dơ nước tích bắt my electric skill fruit trời electric skill home à ok nhung bay ban phải chơi đây phải chơi nó bị đôi miếng skill đó bro nè anh ấy có nhưng mà đang đây chỉ mới nhung home mới chẳng đăng á skill fruit nhung home đang mới xanh ó anh đã ai sát si rồi chụp đại ừ ô vô lấy nhung vô lấy hai bàn chơi sky vì miếng slot miếng skill miếng skill đã slot มีสล็อตดักสกิลเดียดจบจังพลายเชิร์ตต้องไปหรือยังไอซัตต้องซีได้วิมินสกิลไทม์มาโปรอ๋อพลายเชิร์ตยังรุกไหมนี่ยมรับบานได้พ้องให้ยมไปหนึ่งตามเชิร์ตนี่เหมือนจำรายนิมเมอร์สันอ๋อโปรอะไปไรจีซัตได้โปรไอมินเคยเนี่ยซออีสกิลแค่ซอซีจบเจ้าละโหดอ่ะนั่งอะไรซีพลายนั่งได้สกายยังมีสกิลมือเดียดเหรอเนี่ยอ๋อโอเคโอเคจะเมื่อ bro CC พลายนั่งให้พลายนั่งพลายวิมินตามสกิลเด็ดเมื่อหาหนุ่ม C พลายเชอร์ปีนี่วิสกิลนี่สกิลตะเกาะอันนี้สกิลเอลิทริกเตะจบหนุ่มไอซัตหนุ่มอะไรหนุ่มไอซัตนี่หนุ่ม C สกิลเตะนี่มั้งโอเคต่อมาหนุ่มดังไง bro ดังไงจะดังชาร์นวิเกมเนี่ยต่อมาหนุ่มไอซัตนั่งวิเชนมาต้องชีวิ้งเมื่อสกิลวิ้งสกิลที่ใบเหมือนอย่างซอซินตรากอนโปรชมเวทอ๋อซออีชมอะไรนี่สกิลได้อันนี้สกิลเป็นได้ถึงเมื่อสกิลซออีสกิลแบบไทม์มันคืออย่างไรเมื่อสกิลแบบไทม์เราไปซีแต่สกิลมินสกิลแบบไทม์โอเคปัญหาในสกิลวิ้งสกิลเรามินคืออยู่ในกระไม้หนึ่งจังยังได้ด้วยนี่มั้งต่อไปต่อไปต่อจีซัดฮอตต่อไปก็ไปได้ยังไงแล้วไวเม่ก็เหมือนไวเม่ฉันจะไวสั้นยมอัพแคปเชอร์พาวเวอร์สั้นปลาหนังบานหมานยมมีนปียมบุญเลยบุญปั้นดับไรซีบานปีไรเดี๋ยวช่วยเมื่อไหร่นั่งเคยมีรถปั้นเหมือนไปอ้อยนะดับไรช้อนขึ้นได้ยังไงอะไรยมเบียร์บ่อยเบียร์วะเนี่ยโอเคโอเคแล้วยมจีสัตยมไวสั้น let's go วู้ปั้นก่อนฮะวิ่งห่อยืดแม่นแต่ก่อนท่าสัตว์นั่งยืนไอ้ห่อมหลงนมบ้านนั่งยืนมาฉลองตักวิสรู้แล้วบ่โดยยืนเตยไหลคล้ายยืนเถื่อนนี่หรอนั่งวิ่งงี้ใจยังหนาใจยังเหลือโอ้ยใจยังเหลือเท่ป่ะป้าช่วงเราไปวิ่งออสเตรเลียนะวิ่งห่อเทียบปัตย์ได้วิ่งเหมือนแทะหนึ่งใดมองดีจ่อยไทยนั่งไรสไลด์เหมือนเฮ้ยกระดาษชมไรกระดาษเด็ดผมกระดาษเพราะผมไรกระดาษกระดาษเฉลยวีก่อนกระดาษช่วยได้ตาหลังเราไรช่วยเมื่อครั้งนั้นไรเคยมีนกรอบพันไรเซ็งเป็นย่อมเถิดย่อมบุญไรปีเถิดจังเราย่อมอับสันเบอร์ย่อมอับลังเลยแบบปีโอเคอะไรอะไรไรมาเมื่อเคยเลยแบบปีอ่ะขยันอีกเมื่อแต่นั้นเคยเลยแบบเมื่อเคยเลยแบบไรช่วยแอร์ได้ให้ไรเคยวีเอาเยอะอับปีเลยแบบปีลังไปหรือก็มวยลังปีมวยลังปีอ๋อจังเซ็งคืนนี้จังอ่ะโปรจังการจับสัตว์พันยมวิลังวิลังตามครูยมไม่พันยมไม่จังอ่ะยมลังหรือแบบปีเลยยมปีลังใบใบยมถึงอัมมูดิสปีลังใบจังเมื่อนาคาอัพเกรดการจับสัตว์พันยมอาจมีล้อเชียงล้อเชียงอืมหลายดักสัตว์นั่งเอาเวียบันตึ้งอันนั้นใช้บันตึ้งไหนใช้สร้อยจุดน้ำโดยแพนควินนั่นหนึ่งนะจบแพนควินยังเตือนน้ำมาเลยนี่กระปองอ่ะหนึ่งหนึ่งอ่ะดอกวิเชนกับบ้านอ่ะเนี่ยน้อโอ้ข้างนอกไอ้ยังมาหอกเตยนะยังโลยังไงไรจะไม่เตอร์เลยยังจะจำมนเลยขึ้นโลยังไงขึ้นโลยังไงขึ้นกี่โลยังห่อกี่เลื่อนขึ้นกี่โลยังห่อเตอร์ไวเมนแต่ดองเนี่ยยังมาดองวะดิห่อมลงดิต้องฟอดดองวัดอุ้มเมย์ลงมาจอสันจอสันจำไรมาสันจอวิ่งก้นจอวิ่งอือวันแรกตีเยอะไงยังมาได้ทรอปราวีไวเมย์นะยังไม่ยิ้มสั่งมาอ๋อแล้วปรานตรงสันปรานตรงสันปรานตรงสันโอ้คนชานมวยเดือดลาพองได้งอเพียงได้เอ๊ะเอ๊ะมันเอาคนชานมวยเดือดลาพองได้บาปีสองดูสองดูเอาคนชานห้าสิบเซนพองได้บาปีศูนย์ใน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 เอาคนชานแดนโซลิงสนักกระดาดอกเซนบีโซลิงตัวไหนมีตัวบงเลยมาให้หน่อยมาเลยมาซี่ยมวิ่งการไม่ชมลองน้องนัทและบะโกบะบะตื้อช่วยเหยียดการได้บะเมาไปปีใบดองเอาตามสปีนซึ่งสปอนถือไฟยอวันรถชนตักยอวันไปเลยนั่งเนี่ยจำไม่เนี่ยคลีนไฟไม่ได้เนี่ยเออ
ไอ้กูไอ้กูไฟมันไม่สบายบรอคิงปาคาสปริมฟลูฟคอมเมนเดอร์จอมเมนิกาชื่อปีปอนเชียงอะบรอเหมือนโดยสัตว์มันไม่ยอมสมัยปอนเชียงนะปีปอนเชียงอะจอยมาหลังก็ทอดอะเตรียมเตรียมกรอบปรุงไปมาเลยกรอบปรุงเพลิงซะนะอือเลยกรอบปรุงใบกรอบไปน้อใช่ไหมนั่นชิคก้าเนี่ยไฟยังไม่ยังบันไล่เธอไอ้นึงเคยร้ายหนอในเลิฟพนมอ่ะเพิ่งจะรบร้อยนะมาตอนจังไวน้องยังเคยร้ายหนอดามาลบเลิฟพนมมั้งเออโดดมั้งหยาดโอ้ชีหยาดช่องร้ายชีชีหันลบชีโอสมาช่องมาออกมาไวไวไวอ่ะเมย์เมย์นั่งจับเมย์นั่งอือโรดช่วงไปจองเมียมวยจองจับเมย์นั่งไงเมย์นั่งหัวงูนู่นหนอนู่นหนอนู่นใช่เมย์นั่งจับมาหนอเออร้อยมดบ่งไปตองมีอมุยร้อยมีตบ่งไปตองไปตองมันพี่มีตะปีนี่มันมันร้อยเอาย่อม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 บ่งไปตองเหมือนอาอาคิวเหรออ๋ออืมย่อมมั้งได้ตองเลยได้ปอบเซนตาเลยว่ะย่อมจบสัตว์ย่อมจับจบอันตรงอันตรงย่อมเชิงมดนะรอร้อยช่องคอมเมนต์ไอสัตว์ยังไอไวไวแต่ทาร์เก็ตพันยังยังจดลิบุนจะยังคอมเมนต์โดนอัดทักช่องไปชี้กับไอวิวไวกับมันเลยแต่ไหนไอวิงอนู่นตะกร้อมจ่อยตะกร้อมไหนเฉลยไหมหมอกบันเวียบันเป็นยังไงมั้งเดือดเคยเคยไหมเพื่อนเราออกพิมพ์ลามาเลยมั้ยยี่เนื้อเวียรถตะกร้อมหนึ่งยิมจอสัตว์วิสันอะไรจอสัตว์วิสันเอาไปดึงมั้งเอาไปดึงมั้งดึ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 งเดือดโอ้ยไม่สกิลวิโอ้ยไรบันเป็นยังไงมิตรเลยอ๋อเอาไปลามาเลยสันว่าอ่อนโอ้ยไม่มาสัตว์ยงบ่อึ๊บไอ้กรุ๊ยอู้ๆๆๆๆอื้อแม่ไวไรชิชรุกบกไอ้นะฮะไวไรยอชรุกเชิงไวแม่นบ่เต้แม่นชรุกខ្ញុំนะชรุกบกน่ะគេមិញបុកសัตว์ខ្ញុំឯងងាប់សัตว์ប្រយណាមិញជ្រុកខ្ញុំឯងមិញជ្រុកខ្ញុំឯងចុយបុកណាគេអូបុកប្រយអឺច្រឡំអឺឈឺមិញជ្រុកបុកប្រយប្រយវាយចំវាវេខ្ញុំឲ្យខ្ញុំឲ្យមេឡើងមកលើសិនអូដាក់វាកូនដាក់វាលឹបឌឿដាក់វាកូនដាក់វាកូនអឺมาไอ้บรอบันสัตว์ยมมวยถือซีชิมแปะกระดาลปากกาได้โชว์เป็นคนจุ๊บเป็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 นดักสัตว์ดักสัตว์ห้องหมดดักสัตว์ห้องไรบันยัดชื่อเหม็นบันยัดชื่อไอ้บรอชื่ออุ้ยไม่ดักชิมแปะกระดาลดักชิมอื้อรีนยุ่งที่งบอื้อรีนใช่บันบรอชิมเวียดดักอ้อมากระน้อยได้บรอสมปอนชิมนะอื้ออู้บรอรีนยุ่งบันเวียดได้หลังฮอสตูอีกหลังห้องเมย์มันอ๋องอมตรีมบ่าวเดื้องอมตรีโจไปอู้มาขอไปชิดงอบโปรไรเคยอ่ะมาขอไปบันตรีมเหมือนชิดงอบซาชิมติดอ๋อจะชอบเราโปรชอบวีไอจะชอบนักโกนักโกนมาไอ้โกนนักโกนลังมาเออโอเคดับเบี้ยโปรดับเบี้ยไรโจลเบี้ยบันเบี้ยจมกุดดกุดน้ำมวยวีไอเวียบันย้อยบันย้อยดดไหลมวยเอามันลอยอ่ะซีมวยอ่ะจังใหญ่จังอ่ะจ่อยโอ้บ่าวย้อนกระดานบันเป็นไงเอองอบบ่าวอ่ะก้นโชว์บ้างจะจอดนุ่งจะจอดโชว์อ๋อกาได้กาได้เมียนดาปะให้จะย่อมเถอะโยเออไรดันตีไรบ้านเบี้ยอ้าวดูดิช่วยรถออกย่อมอะไรมั้งดิงบงบบาทไรไรอะไรเชียงสาวนะไรเคยมันไปบ้านจำตรีย่อมจะงบไปย่อมโยโชว์ไปหลังเลื่อนอ่ะอ๋ออะไรแต่ดัชสกายบ้านเบี้ยอือโปรยเมียร้านไรดันเมื่อร้านไทยดันยังดิบันอาใบกรอบไม่ใส่ถือบันซีผมมวยหมกกรอบไหมกรอบปลาถืออ๋ออะไรอ๋อกรอบเลยไว้แต่ดักสัตว์ช่วยไว้บรอดักสัตว์ช่วยไว้อันนี้ลดออกหลังดิบบางเลยบรอครูวิดิบบางอ๋ออะไรยังดักกรอบปรุงเพลิงเลยมั้งชกจะจ่อไอไวเลยมั้งอ่ะอุ้ยจ่อไวเลยมั้งไม่โดนชื่อต่อร้อยอะไรอะไรได้จ่อยไวเลยอะไรอะไรชิมไม่ซ้อมมาป้อนเชียงได้ร้อยหมดเนอะมาป้อนร้อยอยู่ซ้อมไปกระด้างได้ยังไวยังปลายซ้อมไปกระด้างปนไอ้เอ้ยอาจจะจ่อยงอบเอ้ยยังดับปรุงเพลิงเลยโอ้จุจะด่ารามแมนไวนี่โอ้ตัวอังยมเสร็จเย้ฮ่าเย้ฮ่าโอ้ยังงอบเราเออร้อยโอ้ร้อยเกิดอัดชั้นงอบอะอะสกิลงอบจ่อยยังเลยอ่ะสกิลวีนี่นั่งนี้นะโปรชื่อนะอ่ะสกิลวีเ
ปังเพลิงกว่ากับห้องนั่งชื่นนั่งโอ้ยไม่ไปโหลดมาดื้อดื้ออ๋อได้เอ้ยไปเสียงมาขอไปเสียงอะไรยมโยยมโยจะเจาะยมโยเชียมโลเชียมช่วยมั้งอะไรไรดอกซะนะไรดอกซะนะดอกซะนะหอสัตว์ไอ้ชิดอกซะนะเอารีคอเวอร์เชียมเลื้อนไงก้อยวันจอมสัตว์อะไรสัตว์ยมกระกรอบเมลเลื้อนหรือสัตว์ชายรถเลื่อนหรออ่ะรถงูรถเลื่อนงอไว้กับไพ่ไรรถไอ้รีคอเวอร์เชียมซะนะบอสันจะชอบไรมีนซอลล่างคู่ดาวนะไรยอดดอทวีบรอดดอทเลื่อนไงดอทไม่ดอทดอทวีกิจโรงเหรออ๋อยกกิจโรงดอทบอสันคู่ดาวดอทมึงนั่งเอาให้หนึ่งโอเคไปดันไรแมนไปยมไหมไรมาไรยมไปมาไรยมไปรถน้อยเอ้ยเคลย์ไรเคลย์ไรเถื่ออ๋อเคลย์ไรชอบหรือไม่ชอบไรเนี่ยนะไรเนี่ยนะไม่กันไรจะไม่มีรังเดินเลยหนึ่งเด้งยมมุนหนึ่งเหรอเต็งจำมากราบเลยจะไม่มีรังทางนี้เอาวิเคราะห์เยอะก็วิชอบยังไงสรุปโอ้งอปันสีมากรอมกรอมปลาโรยเชี่ยวเชี่ยมเมื่อสกีสกายยังปันจะมันเซอร์ชื่อซะอู้อ่ะอือบอกวิชอบช่างยังเธอใจเด้อมันสรุปกันแล้วจะมันสรุปจบเออดาสัตว์ยังไหวฟรีหมดบอโรดาสัตว์ยังไหวฟรีจบสัตว์น่าไหวชื่อดาสัตว์หนึ่งเนี่ยดาตรงยังไหวตรงโจ้อุ่นตรงยังล้างเชี่ยวมาจิđã bia con ủ đưa ở đây bro ư cho nó vay ư chơi đặt ở đặt cái lạnh bắt đặt cái lạnh bắt ờ đặt cái lạnh phê sạt nhóm nè ư cho đặt chơi ồ mai bro mới skill chị bro bật chạm với chân ngó bắt chim sạt thêm với cái bài cùng đấy ờ bên trên mà bên mà đây bro bên trên bên mà này anh trông bên trông trông tết tiệt anh mới cho nó đang lâu chừng ơ ho lắng nè sạt nhóm học viên là ho lắng này mình ừ ư có bro mai rô ra rồiก็ลงปนอะไรเออๆๆอย่าให้ไปล็อกตะยมชื่อเฮ้ยเฮ้ยไปล็อกบ่อยบ่อยนั่นน่ะบ่อย1ก้าวอีก1ก้าวอีกจังไม่ไปล็อกไปบ้านบ่อยตรงยะตอนงอยตรงยะมวยสมาวิบ้านบ่โออู้ไว้ในมวยสมาอู้รถชนบ่ญาติอู้ตรงยะได้ชื่อไปกระดาษอดให้ยูจังไว้กะได้ตรงบ่อยไปเลยตรงยะไปเลยกะตรงสงาวเลยอู้ใบซีลบาดมันกะละใจนั้นตรงยมนะตรงยมตะไว้เว้ยมันได้ได้กะละบ่อยไอ้สันไอ้สันการ์ดอ่ะสกินนี่ชื่อมึงกรอบปรุงออดการ์ดได้ร้อยกรอบเอ้ยมึงยมมึงปั้นมุ้ยแล้วชิมไปกันนานแล้วชุบไฟเว้ยมึงไรแล้วชุบโจลเว้ยมึงงอบเช้าชุบจำชุบวิ่งจำอาวิโรวิ่งดื้ออ๋อกันไรใจกันไรใจกันไรใจเคลียร์วันนะเคลียร์วันนะชิมสอบปูนร้อยยี่นอ่ะตอนดอลแหวนเธอกระหอบใบใช่ไหมกระหอบใบเออโจลวิ่งเออไรดาวิโจลได้กระไรบัดกระไรโจลได้กระไรบัดเออมาวันไรไปมาได้กระไปกระเฮ้ยมาได้รถซ้ำกระเฮ้ยมาได้หมดจบอ่ะลูกเชยอย่าลูกลูกอ้ายอย่าลูกอู้ขนาดกี่แรงมาวิสกี้สกี้ไหมเนี่ยลูกอู้มาโจลปังโจลปังได้ไรอ่ะเมย์ได้ประมาณได้งบอะไรเด็ดบานมาได้สกี้สกายมาสินี่เฮ้ยไอ้ชายร้อยเอ็ดเลยจะง้อไว้บรอจะง้อพี่หอยชิ้นไงดักสกีชายคอที่เลยเดือดช่วยโจลเลียดช่วยชุดลูกชุดลูกชุดลูกไรแมนชุดลูกยงชุดลูกยงง้อเด็ดรบันยูไหมชุดลูกยงชุดลูกอันตาชุดลูกชุดลูกมีจุดอันนี้ดึงยงโอ้ยงัดมีรถจอมร้อยจ่อยไหมโอ้มาเลยจอนมาโอ้งงเลยบ่โปรชุบไรจอนคอไปใจกันได้เหมือนอันนู้นดับไปคร้อยข้างนอกเหมือนการอะไรการอะไรการอะไรชุบไรสามใจโอ้จอนเลี้ยงง่ายโอ้เราเนี่ยจอนไปคร้อยคู่รู้หลังใจเหมือนดื้อจะไปจะเว้ยจะไปชุบไรจ้อโอ้การยังเคยสั่นมีบ้านอย่างเพลิงมาเลยบ้านยังไม่จอมใช้ยังไม่รู้เรื่องงอมชี้กระดังไม่งอบบาดชุบไรงอบอะไรอ๋อไปชกไปนี่จังเงี้ยแท้สักนิดงอไปจังงอไปเออจังงอไปชกจับมือสั่นจับมือสั่นเชียมปนังกูบ้านนี่ช่วยโลดหน่อยนะโอ้ยหยาด please อ๋อโอเคไปเลยเมย์นี่มันทอมร้ายสงสัยดาวกรอบเลื้องเลยโปรยยิ่งสงสัยกรอบเลื้องแล้วบันวิธีสั่นสั่นโอ้เมย์นี่ปอนเลื้องไงโอ้โหเมย์นี่ยิ่งกระท่าไปให้จะกรอบปอนเลื้องมันบันอาก้านมาเลยไม่ทำกูเอ้ยจำมือชิมติ๊กติ๊กชิมนึงติ๊กจำมือซอสชิมยันหนึ่งยังคอมอัพกระดาษอันนู้นหัวนึงไงสกายยังมาสกิล
อ๋อเสียบังจับมือเดียดชกจับเด็ดอ๋อดำไปอ๋อกาดิมาร้อยเรียบปีเค้งมาปิงชวนมาสำหรับอ้าวมันโบรมันไอมันไอมัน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 เอาคนชนะมาปีเอาคนชนะกันยังช่างใหญ่ทำเหมือนยังยงยงมาบ้านมันมาหลายอันเอฟเอเดชกพลุบร้อยไปร้อยไปร้อยเออรายจะเป็นจบอ๋อเมย์นั่นเธอโดนเตะมาได้เราฝนนั่งสลดที่บ้านอ่ะพรำบ่แต่แล้วอะไรเธอเมย์วิ่งไอ้จมเมย์ทมจังตัดจังยังเหมือนพนันไอ้จ้ะต่อเซตบอลเมย์ได้ชี้มาบ่เราโอเคอาเมย์ลามาได้อาเมย์ลามาทมได้ชี้บ้านเหลือดเหลือชี้บ้านชี้บ้านจมเมย์ในไทยชี้บ้านมีเซตบอลวิ่งเดียดเมื่อเหลือแบลมันเมื่อชกเมื่อเหลือแบลสันวิ่งไอ้มึงสงสัยเหลือแบลคู่แฮอ๋ออ๋อไม่หรือว่ามันเตี้ยไปรออ๋อหรือว่ามันไพ่ปีอ่ะกับรอบันชีวิ่งจังจำเจอไปไพ่ปีนี่จังหลังจากการจบวีมูซันอ๋อใช่ไหมโอ้เดียวโอ้แล้วจะปราววีไวสัตว์มูซันจบอ๋อไวชมาเว้ยไวชมาเว้ยเต้ยโอ้ยดับมาสกิลโอ้ลุ้นจอนบรอหยาดโอ้ยอีจุยลุ้นจอนโย่บรออุ้งหัวบัดกระปีดกระปีดบัดกระปีดบัดอ๋อมอนการเตรียมมอนบ่ฮัดบักอ๋อคนชนะว่าปีเซมาได้ปีวิชัดมาเลี้ยงโหนมาลิงโคนมาต่อเวียจะได้วิไฟเกมรถชอนเวียจะสกิลอะไรเด็ดมั้ยไอ้ยาสกิลไหลหรือมีรถชอนเกมดิมือดิปิงปองมาดิมาละกับท่าชอนเด็ดใช่สกิลรถชอนเงี้ยง่ายชอนมึงงอปรอยอันนั้นปวดชิมชอยยัยโยวิตไฟมือแต่ไรอือแมนด่ะอู้สกิลเวียอู้อะไรบรอว่าสกิลมาละเวียอ่ะแล้วสักมือเดรย์มวยอะไรสักมือเดรย์มวยจะเมื่อจะเอาไปมวยสมาร์ทมือเดรย์จังใหญ่ท่าจังดังท่าวิตันเป็นประมาณเมย์ต้องวิตันมันได้หรือเปล่าเทียบจังพายเดียวมันคลังไงมันเซอร์เจอร์นี่ไงผ่าไปนี่ไงไม่ได้แล้วสักยังตอนนี้อะไรยังจะไปมวยเดรย์สักมือดักมวยเดรย์สักมือมือนะมีเดรย์อย่างนั้นนั่งอุ้ยมรดสลายยอมมองเลื่อนจะไหนมีเดรย์วู้ยสไลด์ดิบนู่นทำไรอีกแล้วแอนไรยังเมย์งอบแอนไรเมย์นั่งเมย์อากาศได้บรอเมย์คลั่งช่วยสไลด์ช่วยอะไรก็ได้ไวมวยเปล่ากับบ้านนะดับมวยเปล่ามั้งไม่มาแทนเปล่าที่ตกลุ่มอ๋อโกนดับเบียโกนดับเบียโรมูสมาหยัดอู้บรอมาชวนชิดงอบมาชวนชิดงอบอู้ไปโจลอยู่ไวเปล่านะมั้งโยสไลด์เดียวยิ่งกระหันอุชิเออยศไปวิ่งแมนยิ่งจะล้อมแทมวิบัติยิ่งล้อมจับวิบัติบานบัดบานกระดานทุกลุ่มบรอแต่แล้วบานเยอะเนี่ยไรจังบ้านไหนไรจังบ้านแมนบายหมายเธอไอ้สัตว์ยิ่งจอนแต่มุ้ยจะงอกมองบัดดมเพลิงบุ๊กนี่นี่งอกอยู่เร่หลับใช่ไรเมื่อนี่ไรเมื่อสตาร์คิงออฟลามาหนึ่งนึงไอ้น้าจังเฉลยโจมาน้ามันระเบิดน้ามันระเบิดเอาไปมวยระเบิดมวยสาก่อนสานะโปรน้ามันบอลไรจื้อไม่ได้ครั้งนะรับได้น้ามันระเบิดสลายลามาอุจลนี่อุจลนี่มวยปีใบเต้ยโปรเต้ยโจลใบดำพลันมันอ่อนนอตแบทมันอ่อนนะโจ้ก้อนรถชนเลยหยาดโอเคไปดักคลีบไปคลีบโปรเออช่วยรถมันใหญ่กองท่าคลาดเกะอ๋อวิรุปิจิไงปั้นสกีปิไงดื้อโอเคปีดื้อโอเคมวยงอบแค่แม่ทำไรไปไงรถกาเลยรถกาเลยเวียไปบันเคสซีเชียมเกินติ๊กหนึ่งให้เก็บบันเวียซีเชียมหนึ่งสามสิบร้อยเลยรถกาเลยกาโอ้อันนี้ปุ่มมอนเชิงปุ่มมอนเชิงทมอเชิงยันทางไม่กล้าอันนี้ดมไรไม่ดมไรทองพนันดมไรเมย์ดิเลย